คลิปนี้สิพามาเบิ่งตอนเริ่มต้นสาไล่ลงเด้อพี่น้องเด้อ นี่มีตอกเฮาก็ได้ สานเส้นเดียว เสียบเข้าไปเส้นเดียว ข้ามสาม ลอดสาม ย่นไม้ตอกจักหน่อยก่อน มันสิถืกหม่องมันหัก ข้ามสาม ลอดสาม ไล่ลง ข้ามสาม ลอดสามอีกคือเก่า เดินหน้าอีกจักหน่อย ตอกมันย่นหลายโพด กะว่าสิให้หม่องมันหัก หม่องมันอันหักนี่ลงลุ่ม เออ เอาได้แล้วมัน ข้ามสาม ลอดสามนี่คือเก่าเนี่ย หม่องเนี่ยมันหัก มันฉีก มันดีดออก ให้มันลงลุ่ม ข้ามสาม ลอดสาม ไล่ลงเด้อพี่น้อง ชิบ ชิบ นี่ บัดนี้พอมาฮอดเฮาเริ่มจอดนี่ เฮาก็สิเป็นข้ามสาม ลอดสี่ มันข้ามสาม ลอดสี่ มันสิไปได้ อันข้ามสาม ลอดสาม สิออกฮูเดียวกัน มันสิไปบ่ได้ ก็เลยจำเป็นต้องข้ามสาม ลอดสี่ หรือข้ามสี่ ลอดสาม แต่ว่านิยมเฮ็ดตั้งแต่ข้ามสาม ลอดสี่ ไปเรื่อยๆ บัดนี้ มันสิเวียนไปแต่ละรอบนี่ มันสิได้ไปข้ามสาม ลอดสี่ หั่นทุกรอบ ทุกรอบต้องมีข้ามสาม ลอดสี่ คำว่าไล่ลง สานบ่ถืก ทั้งแม่นทั้งถืก คันสานถืกลงตัวสาม ลอดสาม หั่นบ่ถืก คันสานลงตัวสาม ลอดสาม คันข้ามสามแล้วลอดสี่ หม่องหนึ่งลอดสี่ หั่นแสดงว่าหม่องนั้นถืกนี่ แสดงว่าสานถืกนี่ เห็นบ่นี่ ข้ามสาม ลอดสี่ ไล่ลง สานเส้นเดียว ตอกสานกับตอกสั่งให้มันสมดุลกันเด้อพี่น้อง แข็งอ่อนให้มันสมดุลกัน เวลาเฮาสานไปมันสิขัดกันพอดีเลย คันตอกสานอ่อนหลายก็ เวลาเฮาจัดเข้าก็ดีดออก แล่นออก คันแข็งหลายพอจัดบ่เข้า จัดเข้าไปก็ดีดออกคือเก่า คันแข็งหลายบ่สมดุลกัน ไล่ลงนี่ต้องเนียบจักหน่อย ไม้ตอกต้องเป๊ะจักหน่อย ไล่ลง นี่ข้ามสาม ลอดสามไป จึ๊บ หม่องไหนมัน โอ้ หม่องนี้มันข้ามสี่ตัวนี้บ่เด้ ข้ามสี่ ลอดสาม มันก็ถืกคือกัน บ่เป็นหยัง ข้ามสี่ ลอดสามก็ได้ แต่ว่ามันเห็นได้ชัดโพด เอาข้ามสาม ลอดสามบ่ ข้ามสี่ ลอดสามนี่ คันเฮาข้ามสี่ ลอดสามตลอดนะ เออ ก็ได้อยู่ แต่ว่าเฮาเหลียวเบิ่งแล้วมันบ่อันนั้นกัน มันบ่คือกัน แต่ว่าคันเฮาลอดไว้นี่ มันฝังอยู่ทางใน เฮาบ่เห็นนี่ เออ มันก็กลมกลืนได้อยู่ นี่ ของลายอีหลง ตอก อยากอ่อนเลยจักหน่อย ให้แข็งกว่านี้จักหน่อย นี่สิพอดีเลย หักตอกนี่ หักต่อตอกนี่ ให้ต่อกลาง ให้ต่อกลางตอกซั่ง ต่อกลางแล้วเฮาข่มลงไป ข่มลงไปเต็งกันไว้ บัดนี้เฮาก็เอาเส้นใหม่ทาบใส่เลย มันเอาไปซ้อนกันบ่ได้เด้พี่น้อง เพราะว่าตอกเฮามันเป็นตอกกลม แต่ว่าคันตอกเปสิได้อยู่ คันตอกเป อันนี้มันเป็นตอกกลม มันก็เลย เฮาก็จำเป็นต้องได้ซ้อนต่อซ้อนกันแบบนี้ ลายอีหลงจัดไปเรื่อยๆ บางเทื่อคันมันจัดแล้วมันบ่อยู่นี่ มันได้เอาไม้ตอกมามัด มัดดิ่งลงไป แต่ว่าคันมันพอดีนี่ ตอกซั่งตอกสานพอดีกันนี่ มันสิอยู่โตโลด บ่ได้มัดยาก บ่ได้เฮ็ดยาก แต่ว่าอันนี้ตอกสานก็อยากอ่อนได้จักหน่อยอยู่นี่ ให้ตอกสานแข็งกว่านี้จักหน่อยสิได้อยู่ พอดีอยู่ มันมีอีกรุ่นหนึ่งอยู่ ตอกสานที่เฮาจักไว้ เฮาเฮ็ดไว้ เคยมีผู้เพิ่นสนใจ เข้ามาเรียนรู้นำเฮา ก็เคยมีอยู่ เพิ่นเอาไปสาน โอ้ ฝีมือเพิ่นงามเด้อนี่ ฝีมือเพิ่นเก่ง เป็นระดับเก่งกว่าอาจารย์พุ้นละ เพิ่นเรียนรู้ได้เร็ว เพิ่นเป็นคนยังหนุ่มยังน้อยอยู่ เรียนรู้ได้เร็ว แล้วก็เพิ่นเป็นคนมักทางด้านนี้ แต่ว่าคนที่สิสานเป็นสานได้สานเก่งนี่ต้องเป็นคนที่มักทางด้านนี้ มักงานด้านนี้ ว่าซั่นเถาะ เห็นเพิ่นสานลงยูทูบคือกัน ฝีมือเพิ่นก็ โอ้ เก่งกว่าอาจารย์เนาะ ก็บ่ได้ว่ากัน เก่ง อยู่กับการพัฒนาฝีมือ อยู่กับความใจเพียร ใจเอา แก้ไขจุดใดที่เฮาคิดว่ามันบ่อันนั้นก็ เฮาก็แก้ไขเอา แก้ไขเพิ่มเติม พัฒนาตัวเอง การเรียนรู้คือเรียนรู้แนวอื่นนั่นแหละ เฮ็ดงานหยังก็คือกันนั่นแหละ คนเฮาสิเก่งไปหน้าก็ต้องพัฒนาตัวเอง บ่หยุดพัฒนา จักสานนี่ก็คือกัน การจักสานก็คือกัน เพิ่นก็เปิดช่องยูทูบคือกัน ก็ได้เข้าไปคอมเมนต์ไปเรื่อยๆ คอมเมนต์เพิ่นเรื่อยๆ อยู่ เข้าไปเบิ่งของเพิ่น มีเทิงติ๊กต็อก มีเทิงยูทูบของเพิ่นก็ได้ นี่ ข้างในมันจะเป็นลักษณะนี้ ลายอีหลง สานเส้นเดียวมันก็ซ้านานขึ้นกว่าสานปลอกห้า ปลอกห้ามันสานหลายเส้น สานเทื่อละห้าเส้นตอกมัน แล้วก็สานห่าง บ่ได้สานแจบกันแบบนี้ อันนี้เฮาสานแบบจัดลงมาให้ติดกันเลย เนี่ย เฮาจัดลงมาให้ติดกันเลย ข้อสำคัญก็คืออย่าลืมหม่องข้ามสามลอดสี่นี่แหละ ข้ามลอดสี่นี่ คันข้ามบ่ถืกหรือไปสานบ่นั่นเนี่ย มันสิไปบ่เป็นเลย มันสิไปออกฮูเก่า สานฮูเก่าก็ไปบ่ได้ มันต้องสานให้มันออกทางหน้า เนี่ย ตอกสานมันสิออก สมมุติว่ารอบนี้มันออกช่องนี้ รอบหน้ามันสิมาออกช่องนี้จังซี้ มันสิไปของมันเรื่อยๆ เวียนขึ้นไป เวียนขึ้นไป ลายตัวนี้มัน ลายอีหลงนี่มันสิเป็นลายที่ออกนอก ลายที่มันออกมาทางนอก ลายอีหลงนี่มันเริ่มเป็นละ หน่วยนี้เป็นลายอีหลงธรรมดา แต่ว่าหน่วยต่อไปก็อาจสิเป็นลายอีหลงสลับทางให้เบิ่งกัน อีหลงสลับทาง อีหลงสลับทางก็ ตัวนี้เฮาสานไปทางนี้ สานขึ้นไปได้ประมาณหนึ่ง เฮาก็สานกลับมาทางนี้ อีหลงสลับทาง มันสิเป็นสลับทาง ก็งามไปอีกแบบหนึ่ง พี่น้องผู้ใดสนใจก็ลองติดตามต่อไปเบิ่ง โอกาสต่อไปก็สิสานให้เบิ่ง แล้วหน่วยนี้ก่อน แต่ว่าส่วนสิแล้วแต่ละหน่วยก็ใช้เวลาโดนอยู่พี่น้อง เพราะว่ามันบ่ได้ เฮาก็บ่ได้ตั้งต่อแต่สาน ก็เฮ็ดอย่างอื่นไปนำ ว่างๆ ก็จับมาสานไปซี้แหละ บางเทื่อก็สานปอกหาแด่ สานกะต่าเก็บเห็ดแหน่ซี้นะ สานกระติบข้าวแหน่ไปซี้นะ หลากหลาย หลากหลายอย่าง ตามชื่อช่องเฮาเนาะ ชื่อช่องก็บอกอยู่แล้วว่าสร้างเฮ็ดสร้างทำ สร้างเฮ็ดสร้างทำพื้นถิ่นอีสาน เฮ็ดลายฝีมือพื้นบ้าน บางเทื่อก็ไปสานกะต่าจังหัน กะต่าไปวัดก็ยังบ่แล้วอยู่ สานกะต่าไปวัดก็ได้ ยังค้างเติ่งอยู่ แล้วไปหน่วยหนึ่ง แล้วไปหน่วยหนึ่งเป็นลายปอกห้า หน่วยที่สองเป็นลายสาม หน่วยที่สองเป็นลายสาม ยังบ่ได้ขอบได้ม้วน หน่วยที่สี่นี่อาจสิเป็นลายอีหลง กะต่าไปวัด กะต่าเป็นงวงหิ้วใส่อาหารหวานคาวไปวัด ไปจังหัน ไปเพลเฮานี่ล่ะ ลายอีหลง ของรุ่นนี้ตอกสั้น 84 เซน ความยาวของตอกสั้น 84 เซน 84 เซน ยาวเติบอยู่ สานจนสุด สานให้สุดไม้ตอก คันเฮาบ่เฮ็ดจั่งซั้น มันสิบ่ได้ว่าเฮาสิเฮ็ดรุ่นใด ของรุ่นใด อาศัยเอาตอกสั้นเป็นเกณฑ์ คันเฮาสิเอาตอกสั้นบ่คากันยาวๆ ไปโลด สานออกมาจั่งใดก็บ่ได้รุ่นกัน บ่ได้ท่อกัน เพราะว่าเฮาบ่ได้สานใส่แบบ ออกมานี่มีหน่วยน้อย หน่วยใหญ่ หน่วยสูง หน่วยต่ำ แต่ว่าอันนี้มันคือให้มันได้แบบเลย สูงก็สิ คันได้ความสูงจักหน่อยก็สิ ความใหญ่ก็สิลดลงซี้นะ คันได้ความใหญ่ออกหลาย สานออกหลาย ได้ความใหญ่ แต่ว่าความสูงก็สิต่ำลงซี้นะ แต่ว่าอยู่ในเกณฑ์ ในเกณฑ์รุ่นที่เฮาต้องการ รุ่นที่เฮาเฮ็ด เฮาเอาตอกสั้นเป็นหลัก สานจนสุดตอกสั้น ของลายอีหลง สำหรับคลิปนี้ก็ พี่น้องก็ได้มาเบิ่งตอนเริ่มต้นสานลายอีหลง เสียบแบบใด สานไปแบบใด ลายอีหลง คันวิธีเริ่มก่อนี่ คันเฮาสิให้มันเป็นลายอีหลงนี่ เฮาต้อง เวลาเฮาก่อก้นนะ คันเฮาก่อใหม่ เฮาบ่รู้ว่าสิใส่ตอกจักเส้น มันจั่งค่อยสิเป็นลายอีหลงแบบนี้ เฮาก็ใช้วิธีนับ เนี่ย เวลาเฮาก่อก้นแล้วปั๊บเนี่ย เฮาก็มานับรอบ นับรอบไป นับเทื่อละสามเส้น หนึ่ง สอง สาม สี่ ห้า นับเทื่อละสามเส้น สามเส้น ให้มันได้หมู่สามไป รอบจัดนี่ให้ลงตัวด้วยหมู่สาม บัดนี้เวลาเฮาสานมันก็สิถืกไปเลย มั มันสิถืกก็แบบว่า เฮาต้องมีหม่องไปข้าม ไปลอดสี่หรือข้ามสี่หม่องหนึ่งหั่นล่ะ คันบ่ซั้นมันก็สิบ่เป็นไรหลง มันต้องไปแบบนั้น อันน่ะ วิธีสานของไล่หลง แต่ว่าคันสานลายสามก็นับหมู่สามคือกันเด้ คันของลายสามลายหน่วยนี่ เฮาก็นับหมู่สามคือกัน นับเทื่อละสามเส้น สามเส้นเนี่ย หนึ่ง สอง สาม ไปจั่งซี้ แต่ว่าหมู่สุดท้ายนี่ หมู่สุดท้ายเนี่ย หม่องเฮาสิจอด สมมุติเฮาเริ่มนับจากนี่ไปแม่นบ่ นับจากนี่ไปสามเส้น จะหนึ่ง สอง สาม ไปจั่งซี้ หมู่สุดท้ายที่สิมาหม่องจอดกันนี่ ต้องให้มันได้สองเส้นจั่งซี้ ให้มันได้นับหมู่สุดท้ายได้สองเส้น มันจั่งค่อยสิลงโต คันสานลายสามอะ มันสิแตกต่างกันอยู่ พี่น้องผู้ที่เฮ็ดใหม่ก็ต้องเรียนรู้ไปนำ อาศัยนับเอา นับ เพราะว่าเฮาบ่ทันรู้เด้ว่าเฮาสิใส่ตอกจักเส้น มันจั่งค่อยสิเป็น คือลายอีหลงนี่ เฮาก็เริ่มต้นว่าสิสานลายสามหั่นล่ะ ว่าสิสานลายหน่วยลายสาม แต่ว่าเวลาสานมาแล้ว เวลาสานมาแล้วมัน เฮาบ่ได้นับหมู่ เฮาบ่ได้นับหมู่อันแบบที่ว่านี่ เฮาเอากำหนดเอา 15 เส้น เอาตอกส้าง 15 เส้นลองเบิ่งซี้นะ พอตอกส้าง 15 เส้นมันก็มาเป็นแบบนี้ มันเลยออกมาลายแบบนี้ ก็สิมาเป็นลายหลง มาเป็นแบบนี้ บัดทีนี้มันไปบ่ได้ บัดนี้เวลาเฮาสาน เวลาเฮาสานแล้วมันมาออกฮูเก่าเนี่ย มันไปบ่ได้ เฮาก็เลย แต่ว่าเฮาก็บ่อยากม้าง เฮาก็อยากบืนให้มันแล้วนะ ก็เลยเอาลอดสี่ลองเบิ่ง หม่องสุดท้ายเนี่ยเอาลอดสี่ แล้วก็เวียนลอดสี่ไปเรื่อยๆ มันก็เลยมาเป็นลายอีหลงนี่ ก็สิมาเป็นลายอีหลง เลยตั้งชื่อมันเป็นลายอีหลงไปเลย เลยตั้งชื่อกำหนดชื่อมันเป็นลายอีหลง มันเริ่มจาก ชื่อนี่มันเริ่มมาจากการเฮ็ดแล้วหลง โดยที่ว่าเฮาบ่ได้ศึกษาโดยละเอียดว่าสานลายสามสิเฮ็ดแบบใด ตอกจักเส้นน่ะนะ บ่ได้ศึกษาจากครูบาอาจารย์ แต่ว่าเห็นเพิ่นเฮ็ดแล้วก็เฮ็ดโลดนะ ก็เลยมาตั้งชื่อเป็นลายอีหลง ตามที่จริงก็ความประสงค์ก็สิสานลายสามหั่นล่ะ แต่ว่าลายสามที่ถูกต้องที่เพิ่นสานลายสาม สานลายคุ แต่ก่อนคุไม้ คุเพิ่นเอาไม้ไผ่สาน เอาขี้ซีทานี่เพิ่นสิสานแบบนี้ล่ะ เพิ่นเลยนับหมู่เอา ไปถามผู้เฒ่า เพิ่นเลยว่า เพิ่นว่าให้นับหมู่สาม ลงสุดท้ายลงโตหมู่สามนี่ หมู่โตสุดท้ายให้มันเป็นสองเส้นจั่งซี้นะ บ่ให้มันเต็มสามซี้นะ เพิ่นว่า ก็เลย ตัวนี้มันผิดพลาดมาแล้ว ก็เลยด้นให้มันแล้ว ก็เลยมาเป็นลายอีหลง ตั้งชื่อมันใหม่ เอา เว้าให้ฟังไปนำ อธิบายให้ฟังไปนำ ที่มาที่ไปของคำว่าลายอีหลง สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ คันสนใจ อยากเฮ็ดเป็นหรือสงสัยแนวใดก็คอมเมนต์เข้ามาสอบถาม แล้วก็ลองเฮ็ดลองเบิ่ง สำหรับคลิปนี้ติดตามต่อไป สำหรับคลิปนี้ก็สวัสดีครับ